264 ވަނަ މާއްދާގެ ށަވިޔަންޏަށް ބަލާއިރު، ގާނޫނު އަސާސީއަށް އިސްލާހެއް ގެނައުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރި ބިލެއް ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ނުކޮށް، މަޖިލީހަށް އެކަން އަންގައިފި ނަމަ، އެ ބިލަކަށް ރައްޔިތުންގެ ރުހުން އޮތްތޯ ބެލުމަށް މަޖިލީހުން ކަނޑައަޅާ މުއްދަތެއްގެ ތެރޭގަ ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ އާއްމު ވޯޓެއް ނަގަން ޖެހޭނެ ކަމަށް ބަޔާންކޮށްފައިވޭ. ގާނޫނު އަސާސީގެ 267 ވަނަ މާއްދާގެ ދަށުން ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކޮށްފައިވާ ވަގުތެއްގަ ގާނޫނު އަސާސީއަށް އެއްވެސް އިސްލާހެއް ނުގެނެވޭނެ. ގާނޫނު އަސާސީއަށް މިހާތަނަށް ޖުމްލަ ހަ އިސްލާހެއް ގެނެވިފައިވޭ. މިހާރު އަމަލުކުރަމުންދާ ފެހި ގާނޫނު އަސާސީއަކީ ދައުލަތުގެ ތިން ބާރު ފުރަތަމަ ފަހަރަށް ވަކިކޮށް ބަޔާންކުރެވުނު ގާނޫނު އަސާސީ. މި ތިން ބާރަކީ އެގްޒެކެޓިވް ނުވަތަ ވެރިކަން ހިންގާ ބާރު، ލެޖިސްލޭޗަރ، ޕާލަމެންޓް ނުވަތަ ގާނޫނު ހަދާ ބާރު، އަދި ޖުޑީޝަރީ ނުވަތަ އަދުލު އިންސާފް ގާއިމްކުރުމުގެ ބާރު. އެއްބާރުން އަނެއްބާރުގެ މައްޗަށް އެއްވެސް ނުފޫޒެއް ފޯރުވުމެއް ނެތި، ރައްޔިތުންގެ ލާބަޔަށް އިސްކަން ދީގެން މަސައްކަތްކުރަން ގާނޫނު އަސާސީ ލާޒިމް ކުރޭ. މިގޮތުން ގާނޫނު އަސާސީގެ 106 ވަނަ މާއްދާއިން ވެރިކަމުގެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާއަށް ލިބިގެންވޭ. އަދި ދައުލަތުގެ އެންމެ މަތީ ވެރިޔަކީ، އަދި ސަރުކާރުގެ އެންމެ މަތީ ވެރިޔަކީ، އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ. ގާނޫނު އަސާސީގެ 70 ވަނަ މާއްދާއިން ގާނޫނު ހެދުމުގެ އެންމެހާ ބާރުތައް ރައްޔިތުންގެ މަޖިލީހަށް ލިބިގެންވޭ. އަދި ގާނޫނު އަސާސީގެ 141 ވަނަ މާއްދާގެ ދަށުން އަދުލު އިންސާފް ގާއިމް ކުރުމުގެ އެންމެހާ ބާރުތައް ލިބިގެން ވަނީ ކޯޓުތަކަށް. ގާނޫނު އަސާސީގެ 4 ވަނަ މާއްދާއަށް ބަލާއިރު، ދިވެހި ދައުލަތުގެ އެންމެހާ ބާރުތައް ފެށިގެން އަންނަނީ އަދި ދެމި އޮންނަނީވެސް ރައްޔިތުންގެ ކިބައިން. ރައްޔިތުން އިންތިހާބު ކޮށްގެން ހޮވާ ރައީސުލްޖުމްހޫރިއްޔާއާ، ރައްޔިތުން ތަމްސީލް ކުރުމަށް ހޮވާ މަޖިލިސް މެމްބަރުންނާ، އަދި ރައްޔިތުންނަށް އިންސާފާ އަސާސީ ހައްގުތައް ހޯދައިދިނުމުގެ މަސްއޫލިއްޔަތު ކޮނޑުގަ އަޅައިގެން ތިބި ފަނޑިޔާރުންނަކީ، ރައްޔިތުންގެ ބާރު ތަންފީޒުކޮށް، ރައްޔިތުންގެ މަންފާޔާ ލާބަޔަށްޓަކާ މަސައްކަތް ކުރާ ރައްޔިތުންގެ ހާދިމުން.